เท่าไหร่ตัวนี้ ก็ตัวนี้ 17,000 นะ 17,000 นะ มันเป็นจังได๋ มันอยู่ เนี่ย คุณอยู่ทางไหนนี่ อยู่หนองหว่า หนองละคร ตำบลแคนพุ้นครับ โอ้ สวัสดี สวัสดี แล้วในคนนั้นเบิ่งนั่น ผมมาถ่าย 2 ชั่วโมงอะไรนี่ ผมมาถ่าย 2 ชั่วโมงอะไรนี่ เออ โอ้ ต้นนี้ก็งามเหมือนกันเลยเนาะ เนี่ย ตัวนี้เท่าไหร่ เอามองที่ไหนนะ มันเพิ่มขาดอยู่แล้ว มันบ่ติด มันงัวลูกคอก งัวลูกคอก 15,000 เลยบ่ งัวลูกคอกครับ 15,000 เลยบ่ 15,000 น่ะ ตัวไหน นี่ละ ตัวนี้ละ 15,000 นี่ คอก แล้วบ่ขาย งัวเราเลี้ยง แล้วสิบ่ขาย แต่งัวเราหมัก งัวมันปล่อยบ่ได้ มันหาย มันคือตัวที่เราประกันม่านสิ มันผีผิดหมู่แล้วมันหาย อ๋อ แม่แดง ลูกแดง แม่แดงลูกขาวนี่จะหายอยู่เลยนี่ มันเป็นจังได๋ งัวแม่แดงลูกขาวนี่ มันเป็นน้ำมัน ลูกสามโต ลูกสามโตขาวสองแดงนี่ ตัวนั้นแม่แดงหัวขนตานั่น แดงหัวขนตา แดงหัวดัง แดงหัวหู พ่อแดงแม่แดงไหน นั่น แดงมันไปทางพุ้นหมดละมั้ง มันเลยเอาขาวมานี่ มันเป็นจังได๋ ผมจังว่านี่ ไปเรียนมาผมเนี่ย ไปเรียนมาผม เรียนผมเนี่ย เอาแต่ผมเนี่ย เรียนปั่นไป คือไปเรียนมา คือไปเรียนมาเลย ไปเรียนผมเนี่ย เพื่อนอยู่บ้านมาหานั่น เดี๋ยวมาแวะมาเจ้า ตัวนี้ 17,000 เอาวางมาตัวนี้ อุ้ย มันบ่ขอบคุณที่ขับเบอร์ที่มัน อ้าว บ่ มันนั่งกินบ้าน มันหลายโล โอ้ งัวมันบ่ขี้ร้ายพอตัวใด มีแต่บักงามๆ เลย หูก็พอดี ครับ หูพอดี หูบ่ใหญ่บ่ยาว หูบ่ใกล้ปากใกล้หยัง หูก็บ่บิดบ่เพิงเลิง บ่ขี้ร้าย ตัวนั้นม่านหรอบ่ครับ ม่านครับ ม่าน ม่านจักเดือนหรอบ่ 6 เดือนแล้ว 6 เดือนหรอ ครับ 6 เดือน โอ้ เอเล่เลย 6 เดือน ม่านแท้แน่นอนเลย แน่นอนเลยครับ ม่านแน่นอนเลย 100 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์ ผมก็ว่าสิหาไปเลี้ยงนี่แหล้ว กำลัง ดีครับ กำลัง ดี ยังงัวรุ่นนี้พอดี ยังงัวใหญ่แฮงเถาะ ใหญ่แฮงก็ไปเลี้ยงลำบาก ตกลูกตกเต้ามาก็กลางจาง นั่นๆ นี่แม่มันดี ลูกที่สามมันนี่ อ๋อ นี่ลูกที่สอง นี่ลูกที่สามนี่ เอาพ่อแดงครับ ตัวนี้พ่อแดงบ้านบัก มันออกได้จังได๋ ขาวออกลวกเลย ขาวหมดดั้ง ขาวหมดตา เอ๊ะ แปลก ผมว่านี่ทางเป็นเลย มืดเพราะตาเลยนี่หน้ามันคือ ที่เราแล้วคุณบอลปอที่เรา ครับ มันเคยออก มัน นี่ลูกต้นที่สามมัน นั่นแม่มันน่ะ นี่น้ำ นี่น้ำแบบไปติดเจอที่น้ำเลยมัน โอ้ย มันจะไปที่น้ำ นี่บ่ มันหิวน้ำที่นั่น หิวน้ำเลย มันจะได้งัวปล่อย มันกินหลาย งัวปล่อยมันกินเบิดคืน อันนั้นเพิ่นสองโตเลี้ยงให้น้อง นี่สองโตเลย อย่าให้หมอนั่นหากันเลยตัวนั้น สองโตหาเงินให้กันเลย เอาสองโตนั่น เอา 40,000 ก็ถึงสิขายอยู่มั้ง จ่อให้ เอาสองโตนั่น 40,000 น่ะ สองโตนั่นเลยบ่ครับ มันได้แน่ก็ขาย บ่ได้แน่ก็ขาย ถามว่ามัน ให้พี่น้องไปเลี้ยงไป ครับ เออ แล้วก็หมู่นี่คนหูกัน มันบ่ได้ว่าบาง เว้าบางใดบางนั่นดอก บ่ได้เว้าตัวใดตัวนั้นดอก เออ เห็นใจเพิ่นอยู่คือกัน แต่ก่อนควายน้อยพอหยังสั่งขายให้มันของแบ่เด้อ มันย่าน มันย่านมันบ่ม่านนี่แหละ เรื่องมันสงสัยนี่ ม่านแล้ว ตัวนั้นน่ะ 1,000 เปอร์เซ็นต์เลย 1,000 เปอร์เซ็นต์เลย เปอร์เซ็นต์เลย นี่หน่อยอะ แต่มัน โอ้ย มันเต็มอากลาก มันเต็ม มันติดยางสิบ่ได้หรอก เต็มท้องอยู่เลย แต่แม่นี่บ่ม่านเด้อ คันแม่นี่ แม่นี่บ่ม่าน แม่นี่บ่ต้องขึ้น งัวรุ่นนี้มันกำลังอันนั้น จับโลด จับโลด จับง่ายอยู่ได้ นี่บ่ มันสิได้พอบาทนี่ บ่ได้ก็สิจั่งใด๋ เนาะ เอาสิ เอาสิ เจ้านาย เอา อาศัยมันเลี้ยงง่ายแหม เพิ่น 20,000 ซะ ค่ารถให้เพิ่นส่ง ให้เพิ่นส่งเอง เพิ่นนั่น ให้เพิ่นส่งเอง ค่ารถให้เพิ่นส่งเองนั่นน่ะ โอ้ย มันบ่ยากดอกกระทงนั่น เออ เพิ่นส่งเอง โอ้ย ตื่น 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 โอ้ย มันกินใหม่ เพิ่นส่งเอง เพิ่น ค่ารถเอานำเพิ่นนั่น งาม เขาก็งาม หน้าก็งาม พอดี พองามเลย บ่ใหญ่บ่น้อย พอดี งัวลูกหนึ่งนี่ ถือว่ามันสิโยขึ้นกว่านี้อยู่เลย โย มีลูกแรกเลยบ่ครับ ลูกแรกเลย ลูกแรกเลย อ้าว ไปอยู่นำกันบ่ อยากไปนำหมู่มัน อ๋อ ตัวพุ้นมันมานำกัน หมู่มันบ่ เออ หมู่มันมานำกัน ถือว่าส่ำนี้ถือว่าคุ้นแฮงเลยงัว นี่กินใหม่ เอาให้เพิ่น 10,000 ก็สิไปส่ง เอา 20,000 ก็สิไปส่ง ให้เพิ่นไปหา เพิ่นเอาเพิ่นเอง เพิ่นให้เพิ่น เอาเพิ่นเองไปส่ง บ่ มัน อันนั้นมันเตี้ยนำแน่ ก็สิให้ 20,000 ก็แม่นมันอยู่ๆ ก็นี่เตี้ย อันนี้ ก็ 20,000 สิเอาอยู่ เว้าง่ายๆ ปะ ก็เส้นหมักมันแหม มันเลี้ยงง่าย อู้ ให้ว่าท่านก็ 20,000 ก็ให้ท่านจ่ายค่ารถเองเด้อท่านเด้อ เออ ช่วยก็ได้บ่ บ่ โอ้ จั่ง 500 ไป โอ้ย ให้ค่าเลี้ยงค่าตั้งลำให้กินแน่ 500 แล้วก็ว่าสิหารถเพิ่นนี่ไปส่งไหนนี่ เรื่องของเรื่อง มันสิขาดจูงไปจากนี่ไปบ้านหนองหวาน โอ้ย มันถูกจูงยามนี่ เป็นคนโบราณ นั่นเด้ คนย่างไหนล่ะ โอ้ย ย่างของหัก นี่เด้ คนย่าง บ่ให้ย่างเลยต้นชาติเรา เอาเดี๋ยวใส่กันนะ ใส่กันนะ เอา ย่างเก่งบ่ มันอาศัยมันเลี้ยงง่ายแหม มัน ครับ ครับ เรื่องง่าย ง่ายโพด ง่ายแฮง 20,000 ก็ว่าไปสอง 500 ก็ให้เพิ่นเป็นเจ้านาย ยังสิเป็น เพิ่นเอานำ เพิ่น โอ้ย ก็เจ้านี่ สอง มานำนั่นเด้ บอกค่าใส่เพิ่นอีก เออ ค่ารถอีก เออ คือเรื่องของเรื่อง ก็จะว่าจะให้ 20,000 นี่แหละ ให้เอาแล้วก็พามาเนี่ย แต่เล่าเนี่ยจักร้อย เออ แต่ว่าตัวบอกง่ายเนาะคนนี้ เออ ผมก็ให้กันได้สองตัว บ่ให้ 40,000 ได้ เพิ่นให้บ่ เพิ่นเอา 42,000 ผู้ใด เนาะ ให้ 20,000 นั่นแหละเราว่า ครับ เออ ไปเลี้ยงนำกัน ไปเผื่อไป เอาบุญมาพี่ ครับ มาเลย คันบ่มีเงินก็มาจำเพิ่นได้สองสามพัน สิเขามาจำเนี่ย จะไปส่ง จะเอามาฝุ่นบ่ได้ มา โอ้ย ผมจะมาให้ดอก ผมจะไปส่ง ไปเอามาให้ก็ได้ อ๋อ ค่าส่งคิดเท่าใด คือจั่งใดนะ ตั้งของงัวสิไปส่ง แน่ มัน 20,000 บ่แม่น มันบ่แม่นของงัว มันบ่แม่น มันบ่ส่งดอก 20,000 นั่น ผมให้มัน มันยังบ่ส่ง มันบ่เอา เอาทั้งพี่ติล่ะ อันนี้บ้านนี้ บ้านนี้สิ เอาจัก 300 คนนี้ เอา 300 ไป เอา 300 คนกันเอง ค่ารถเจ้านะ เออ 300 300 เท่าไหร่ คนกันเอง มันเป็นคนอื่นได้เนี่ย ก็เสีย นั่นเนี่ย แต่สิขอ เนาะ เออ สิขอ ค่ารถ 300 ครับ เอา เอาสั่นเลยเนาะ เอามามัดจำเพิ่นแน่วะแน่ เพิ่นอยู่หนองหว่า หนองละคร ว่าหนองละคร อยู่หนองละคร อยู่บ้านนี่แหละ บ้านตาจอยนี่แหละ บ่มักนิสัยมัน แม่น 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 มันมาจำเพิ่นแล้ว มาจำเพิ่นในหลายจักสอง แต่มันเตี้ยอยู่ มันเตี้ย มันงัวเลี้ยง ได้ครับ เอาเราก็สิเอา 300 แต่บ่หลายดอก ก็มีคนอื่นบ่ปะ ขอ 500 ดอก คันคนอื่นสิเอา 500 หมู่กันเองเลยนี่ ครับ มัน เออ เอา 300 เอง เอาไปเลี้ยงบ่ขาดทุนดอก โอ้ย ไปขายตลาดจะได้อยู่ 16,000 โอ้ย ก็สิเป็นพวกมันเขาก็สิ 20,000 กว่ากันน่ะ เอ้ย ป้าจะพาไปขายนี่ได้เลย